నీ పప్పు ఉడకవే అర నీ పంట మానవే నీ గుమ్ము గల గుమ్మ నా దమ్ము చూడవమ్మా తైతక్కలే ఆడకే పెందుకో గోవిందయ్య ఓయప్ప గొడవింటకి ఏముందయ్యా నీ తప్పే తెలుపనా నీ తుప్పే దులపనా నీ దిమ్మది ఎర్రారో నీ దుమ్ము దులిపేస్తారో నీ దిక్క మీదింతనా పెందుకే గోవిందమ్మ అయ్యవ్వ తప్పెంచకే అందానమ్మా జనకాల పడుతుంటే ఎవ్వరి గొప్పంట నీ గొప్ప కాదంట ఈడు గొప్పంట నీ ఈడు గొప్పంట ముద్దాడకుంటే అల్లాడిపోయే మురిపాలు నే పంచుకుంటాలేమంట తిప్పలేనాళ్ళంట పెందుకో గోవిందయ్య ఓయప్ప గొడవింటకి ఏముందయ్యా నీ తప్పే తెలుపనా నీ తుప్పే దులపనా నీ గుమ్ము గల గుమ్మ నా దమ్ము చూడవమ్మ తైతక్కలే ఆడకే తప్పెందుకే గోవిందమ్మ అయ్యబ్బ తప్పెంచకే తందానమ్మా మంచిది కాదంట పోయింది ఇంటికి పొమ్మంట నా కంటుకు పోకంట పడుతోడి నాడి ఎక్కింది వేడి కొట్టాలంటే గొప్పలు చెల్లంట పొగరెక్కిపోతుంటే పొందికలేదంట జగడాలకొస్తుంటే సాగదులెమ్మంట మన సాగదులెమ్మంట రగిలిందా చేయి రగిలిందే హాయ్ నా గొప్ప చెబుతాను గుట్టుకలమ్మంట ఈ తెక్కులెన్నాళ్ళంట గొప్పెందుకే గోవిందమ్మ తప్పెంచకే తందానమ్మ నీ పప్పు బుడ్డకద్దే అర్ర నీ పంతం మానవే నీ జిమ్మది ఎర్రారో నీ దుమ్ము దులిపేస్తారో నీ దిక్కనే దించనా గొప్పెందుకో గోవిందయ్య ఓయప్ప గొడవింటకి ఏముందయ్యా రాధా ఎక్కడికి వెళ్ళొస్తున్నావు? నేను ఇక్కడికి వచ్చిన లక్ష్యం నెరవేర్చుకోవడానికి ప్రయత్నాలు చేసొస్తున్నాను. అంటే నేను వెతుకుతున్న దుర్మార్గుడి కోసం గోపాల్పురం ఎస్టేట్కి వెళ్ళొస్తున్నాను. ఆడపిల్లవి ఒంటరిగా ఎస్టేట్ లో తిరగడం అంత మంచిది కాదు. ఎక్కడైనా ఒంటరి ఆడపిల్లకు ప్రమాదం అని మా అక్క జీవితం నాకు నేర్పింది. అందుకే నా జాగ్రత్తలో నేనుంటున్నాను. అయినా నువ్వు వెతికే మనిషి నీ ముందు నిలబెట్టి తిరుగుతాను మాటిచ్చానుగా, నువ్వెందుకు శ్రమపడ్డావు? మీరు మాటిచ్చినా యథాశక్తి నేను ప్రయత్నం చేయకపోతే నా మనసు ఒప్పదు. సీత, రాధలో రోజు రోజుకి పెరుగుతున్న పట్టుదల పగా చూస్తుంటే ఏం చేయాలో, నిజాన్ని ఎలా బయట పెట్టాలో అర్థం కావటం లేదు. నా మనసనే మందిరంలో ఉన్న దేవతవు నువ్వని, మనసారా నిన్నే ఇల్లాలుగా భావిస్తూ బ్రతుకుతున్నానని రాధని నమ్మించడం ఎలా? అక్కను మోసం చేసిన దుర్మార్గుడు అని రాధ మాట్లాడినప్పుడు నేను ఎంతో చిత్రహింస అనుభవిస్తున్నాను.
సీత, నేను నిన్ను మోసం చేశానా? చెప్పు సీత. సీత, నువ్వే నన్ను మోసం చేశావు. జీవితాంతం నాతో కలిసి ఉంటానని మాటిచ్చి మోసం చేశావు. నన్ను ఒంటరిని చేసి నీ దారి నువ్వు వెళ్ళిపోయావు. సీత, నేను ఎలా బ్రతకగలను? నన్ను ఏకాకిం చేసి వెళ్ళిపోయావు. లేదు సీత, నేను బ్రతకలేను సీత. నువ్వు లేకుండా నేను బ్రతకలేను సీత, బ్రతకలేను. బాబు, అమ్మా, మీరు మీరు విన్నాను బాబు, నీ మనసులోని ఆవేదనంతా విన్నాను. గుండెలో మండే అగ్నికొండలుంచుకొని నీలో నువ్వే కాలిపోతూ ఆ నిజాన్ని బయటికి చెప్పలేక నువ్వు ఎంత నరక యాతన అనుభవిస్తున్నావో ఇప్పుడు నాకు అర్థమైంది బాబు, అర్థమైంది. మా సీతను ఓ మోసగాడు నాశనం చేశాడన్నప్పుడల్లా నువ్వు ఎంత గిలగల్లాడిపోయావో ఇప్పుడు నేను ఊహించగలను. మా సీత ఫోటోను పూజించుకుంటూ ఆ ఫోటోతో నువ్వు మనసు విప్పి మాట్లాడుకోవడం చూస్తూనే నువ్వు మా సీతను ఎంత ప్రేమించావో ఇప్పుడు నాకు అర్థమైంది బాబు, ఇప్పుడు అర్థమైంది. అవును, నేను సీతని దండలో దారాన్ని పూలు ప్రేమించినట్టు, ప్రమిదలో ఒత్తిని దీపం ప్రేమించినట్టు విడవనంతగా, విడదీయలేనంతగా ప్రేమించాను. తను కూడా నన్నంతగా ప్రేమించింది. దైవం నా సీతను నాకు దూరం చేశాడు. సీత లేని నేను జీవం లేని మనిషిగా బ్రతుకుతున్నాను. ఆమెను పూజించుకుంటూ తలుచుకుంటూ కాలం గడుపుతున్నాను. ఆమె సొంత వాళ్ళు మీరేం తెలియగానే నా వాళ్ళు అనుకున్నాను. మీ బరువు బాధ్యతలు నావనుకున్నాను. అర్థమైంది బాబు, జరిగిన విషయం తెలియక నిన్ను దూషించాం, ద్వేషించాం. మా పొరపాటు మన్నించు బాబు. అంత మాట అక్కమ్మా. ప్రాణప్రదమైన బిడ్డను పోగొట్టుకున్న మీరు నిజం తెలియక నిందించడంలో తప్పే ఉంది. బాబు, నీ మనసు ఎంత మహోన్నతమైనదో తెలుసుకున్నాను. కానీ రాధ చిన్నపిల్ల, ఆవేశం తప్ప ఆలోచన లేనిది. నిజం వింటే ముందు వెనకలు ఆలోచించక కసి పగ అంటూ ఏమైనా చెయ్యొచ్చు. కనుక నేను రాధకు అన్ని వివరాలు పూర్తిగా చెప్పి నువ్వేమిటో తెలియచేసే వరకు ఈ నిజాన్ని బయట పెట్టనని నాకు మాటివ్వు బాబు. మీరు నా వాళ్ళు అనుకున్నాను. మీ బరువు బాధ్యతలు నావనుకున్నాను. అక్క చావుకి నాన్న చావుకి కారకుడైన ఆ నీచుండి ఎక్కడున్నా సరే వెతికి పట్టుకొని నా చేతులతోనే వాడి ప్రాణం తీస్తాను. సమస్యలన్నిటికీ ఒకటే పరిష్కారం. రాధకి కుమారికి పెళ్లి చేస్తే రాధలో కక్షాపగా నశించిపోతాయి. తన చేత్తో తన పశువు కుంకాలు చిరుపుకోదు, తన సౌభాగ్యం తుడిచేసుకోదు. అవును, కుమారికి రాధనిచ్చి పెళ్లి చేయాలి. అదొక్కటే దారి, అదొక్కటే దారి. చక్కలి గింతమ్మో చక్కని చుక్కమ్మో, అక్కరకొస్తావా చక్కెర ముద్దమ్మో, మరి కాస్త దగ్గరైన హాయిలో ఇంకాస్త దగ్గరై ఆదుకో. నాలో కసి చూడు, నన్నే జతకూడి ఆడు. చక్కలిగిందయ్యో చక్కని మావయ్యో, అక్కరకొస్తాలే అల్లుడు కావయ్యో, మరి కాస్త దగ్గరైన హాయిలో ఇంకాస్త వెచ్చనుంది అందుకో. సిగ్గు విడిచిల్దిలే మొగ్గ తొడిగిల్దిలే, సిగ్గు విడిచిల్దిలే మొగ్గ తొడిగిల్దిలే, చేతి చీరంచులు వల్లపే వయసల్లి కలలు. ముద్ద ముదిరిందిలే మోడ ముళ్ళందిలే, ముద్ద ముదిరిందిలే మోడ ముళ్ళందిలే, ముసిరే పొగ మంచులో కొసరే తిరుకోరి కలలో. విరబూయని వికసించని
చెలిలే చేమంతి పూలలో చక్కలి గింతయ్యో చక్కని మావయ్యో అక్కరకొస్తాలే అల్లుడు కావయ్యో మరి కాస్త దగ్గరైన హాయిలో ఇంకాస్త వెచ్చనుంది అందుకో కన్ను చెదిరిల్దిలే కౌగిలడిగిల్దిలే కన్ను చెదిరిల్దిలే కౌగిలడిగిల్దిలే అలలే పండించుకో కరిగే చలివేడు కలలు తెరతీయని మనసీయని గిరిసే నాలోని యవ్వనమే అది చక్కలి గింతమ్మో చక్కని చుక్కమ్మో అక్కరకొస్తావా చక్కెర ముద్దమ్మో మరి కాస్త దగ్గరైన హాయిలో ఇంకాస్త దగ్గరై ఆదుకో నాలో కసి చూడు నన్నే జతకూడి ఆడు చక్కలి గింతయ్యో చక్కని మావయ్యో అక్కరకొస్తాలే అల్లుడు కావయ్యో మరి కాస్త దగ్గరైన హాయిలో ఇంకాస్త వెచ్చనుంది అందుకో మరి నాలో కసి చూడు నన్నే జతకూడి ఆడు